สวัสดีครับพี่น้อง เจอกันอีกหนึ่งมื้อครับ มื้อนี้วันที่ 4 แล้วเนาะ เดือนใหม่เข้ามาแล้ว พ่อใหญ่กานต์บ่ทันได้ลงคลิปให้เบิ่ง โอ้ หลายๆ เหตุการณ์พี่น้อง คาแต่งานไฟประดับ ขอโทษขออภัยหลายๆ งานไฟประดับพุทธาภิเษก ที่พ่อใหญ่กานต์ได้ลงไปให้เบิ่งหั่นล่ะเนาะครับเนาะ ไปหาเบิ่งได้เนาะ พิธีการเพิ่น เอามาเข้าเรื่องการเตือนพี่น้องเกษตรกร อันนี้ต้องเตือนทั่วประเทศเลย ก็น่าจะที่พอได้รับรู้รับทราบเนาะ ในเรื่องของภาวะวิกฤตเรื่องสงคราม อันนี้มันเกิดที่ยุโรปเนาะครับเนาะ มันเกิดที่ยุโรปพุ้น บ่แม่นประเทศไทยเฮา ประเทศไทยเฮานี่ก็ไทยกับเขมร แต่ว่าตอนนี้ก็สัญญาหยุดยิงกันเป็นที่เรียบร้อยแล้ว เข้าสู่ภาวะปกติ เกษตรกรก็ทำมาหากินไป ก็หวาดระแวงคือกันนั่นล่ะ แต่ว่าที่ยุโรปก็รุนแรงกว่ากัน รุนแรง มีผลกระทบบ่ มันยิงกันบักไกลหนึ่ง แต่ว่ามันคือมีผลกระทบกับไทย เรื่องของเรื่องก็คือมีผลกระทบกับเกษตรกรโดยตรง ในเรื่องของหนึ่งน้ำมัน น้ำมันแพง เรื่องที่สองก็คือเรื่องหยังฮู้บ่ เรื่องที่สองนี่ก็คือเรื่องปุ๋ย ปุ๋ยนี่ ยูเรียคาดว่าจะขึ้นไปถึง 2,500 บาทต่อกิโล ต่อกระสอบเด้อพี่น้องเอ้ย ปุ๋ยนั่น เพราะฉะนั้นนี่เตือนพี่น้องเกษตรกร ตอนนี้เข้านาปังเนาะ กับเกษตรกรผู้ที่ปลูกไร่มันแหน่ ปลูกพืชอย่างอื่นเนาะครับเนาะ ที่บ่แม่นข้าว ข้าวนาปีนี่ยังบ่ทันได้ใส่ น่าจะได้ใส่ประมาณเดือนพฤษภา มิถุนาพุ้นละ ที่จะได้ใส่ปุ๋ยรอบแรก แต่ว่าตอนนี้นี่ปุ๋ยยูเรียนี่แพงขึ้นแน่นอน เพิ่นว่าแพงขึ้นแน่นอนล่ะ เฉพาะยูเรียเด้อพี่น้อง อันนี้เฉพาะยูเรียนี่ เฉพาะยูเรียนี่แพงขึ้นแน่นอน คาดว่าน่าจะถึงกระสอบละ 2,500 บาทเลยเด้ เพราะฉะนั้นก็ เดี๋ยวไปฟังร้านปุ๋ยเพิ่นแจ้งมาซะก่อนเนาะครับเนาะ ว่าสถานการณ์เป็นจั่งใด แชร์ข้อมูลดีๆ จากคำเตือนจากร้านปุ๋ย คำแนะนำดีๆ จากร้านปุ๋ยพี่น้อง ร้านวัสดุอุปกรณ์การเกษตร ที่เพิ่นแจ้งเตือนมา ความน่าจะเป็นจั่งใดเนาะครับเนาะ ณ วันนี้ราคายูเรียประมาณ 800 ถามว่าควรซื้อตุนไหมเกษตรกร ถ้าเกษตรกรท่านที่มีกำลังนะครับ อยากให้ซื้อตุนทิ้งไว้เลยนะครับ เพราะว่าผมฟันธงเลยนะ ยูเรียเนี่ยอาจได้เห็นราคาที่ 1,800 ถึง 2,500 บาทต่อหนึ่งลูก เพื่อนๆ มีความเห็นยังไงก็คอมเมนต์พูดคุยเข้ามากันได้เลยนะครับผมครับ แนะนำให้ตุนไว้เลยครับผม 1,800 ถึง 2,500 บาทต่อลูก ได้เห็นแน่ สถานการณ์ยูเรียรุนแรงมากตอนนี้ โอ้โห เนี่ย ปวดหัวจะปวด ตั้งแต่เมื่อวานนี้ โอ้โห สายแทบไหม้ สายแทบไหม้ ก็ตอนนี้มันเป็นวิกฤตมากกว่าเนาะ เพราะว่าเรือมันออก จากช่องแคบไม่ได้ ใช่ เรือมันออกมาไม่ได้เนาะ ตอนนี้เรือมันไม่วิ่งเลย มันก็เลยทำให้แบบ ของมันค่อยๆ ร่อยหรอไปเรื่อยๆ เนาะ บางบริษัทก็มี เขาก็แบ่งๆ กันออกมา บางบริษัทก็ใครมีตั๋วก็ขนได้ ใครไม่มีตั๋วก็หมดสิทธิ์เลยดิ ใช่ แต่เรื่องราคาอย่างเงี้ยมันก็ขึ้นไปตามกลไกมันอยู่ละ แต่จริงๆ คืออยากแนะนำว่า ใครได้ใช้ช่วงเดือนนี้ถึงเดือนเมษา ปลายเดือนเมษาเนี่ยก็ให้ซื้อได้ แต่ถ้าเกิดใครไปใช้ประมาณพฤษภาเนี่ย ก็ยังไม่อยากแนะนำเนาะ เพราะว่าอะไรก็เกิดขึ้นได้ ถ้าเกิดเกิดสงครามมันหยุดไว กำลังการใช้น้อยลง ราคามันก็อาจจะกลับมาปกติได้ แต่มันก็ต้องใช้ระยะเวลาในการขนเข้านี่ ใช่ แต่ถามว่าราคาอย่างเงี้ยก็คิดว่ามันก็คืออยู่เกือบๆ อยู่ในช่วงปกตินะ ก็ซื้อได้ถ้าเกิดใครจะใช้ช่วงเนี้ยถึงนั้น หรือว่าถ้าเกิดใครแบบมีกำลังทรัพย์เนาะ พอเก็บได้ก็ซื้อไว้ได้ เพราะว่าจริงๆ ราคาช่วงนี้มันก็ไม่ได้แพงมากนะ สรุปให้เลยแล้วกัน ใครที่มีช่วงใช้ประมาณเมษาแนะนำให้ซื้อเลย ใช่ ส่วนถ้าเกิดใครใช้พฤษภามิถุนาเนี่ย ก็รอดูจังหวะก่อนก็ได้ แต่ก็คิดว่าราคาช่วงนี้ก็เป็นราคาที่ถึงเข้าพฤษภาก็คงไม่ต่ำกว่าราคา ณ วันนี้ ถ้าเกิดเป็นของที่ร้านนะ คงไม่ต่ำกว่าราคา ณ วันนี้ละ แล้วที่กังวลน่ะ คือว่ามันจะไม่มีของขายใช่ไหมที่เขากังวลกันตอนเนี้ย ใช่ เพราะว่าตอนนี้หลายๆ บริษัทคือหยุดรับหมดเลย อย่างดีสุดก็คือพ่วง 1 ต่อ 1 อ่าฮะ ใช่ บางบริษัทพ่วง 1 ต่อ 2 1 ต่อ 3 1 ยูเรียหนึ่งสูตรหนึ่ง แต่ก็ยังกำหนดอีกนะ คือก็ไม่ได้มีให้ตลอดเนอะ อย่างบางบริษัทอะขายให้อย่างเงี้ย ร้านดีลเลอร์เลยอย่างเงี้ย 15 ตันต่อสัปดาห์ อ๋อ เขามีกำหนดไง ใช่ แต่ก็ยังไม่รู้ว่าของจะหมดเมื่อไหร่นะ ของหมดก็คือก็คงหยุดขาย เพราะว่าตอนนี้เรือมันไม่เข้า เขาก็หยุดขายกันทั้งหลายบริษัทแล้วตอนเนี้ย ใช่ ก็ต้องเนาะ ใครใช้ก็ซื้อ ใครยังไม่ใช้ก็ใจเย็นๆ ก่อนก็ได้ อันนี้ก็คือข้อมูลจากร้านค้าการเกษตรที่เป็นขายจำหน่ายปุ๋ยหรือว่าขายปุ๋ย เป็นร้านรายใหญ่เด้อพี่น้อง เป็นร้านรายใหญ่นะครับ ขอขอบคุณข้อมูลที่เพิ่นได้ให้ความรู้มาว่าเกษตรกรเนี่ยควรจะเตรียมโตกันแบบไหน จะได้เตรียมโตไว้เนาะ เพราะว่าทางร้านการเกษตรหรือว่าร้านขายปุ๋ยเพิ่นก็แจ้งเตือนมา ร้านแรกก็ว่าคาดการณ์ว่าราคาปุ๋ยน่าจะไปฮอดกระสอบละ 2,500 เลยเด้ แต่ว่าพอร้านสองนี่เพิ่นก็แนะนำดีพี่น้องนี่ เพิ่นก็แนะนำดีอยู่ ถ้าไผมีความจำเป็นจะซื้อ หรือว่าไผมีความจำเป็นที่จะต้องใส่ปุ๋ยยูเรียก็ซื้อไว้เลย ซื้อไว้เลย เพิ่นก็แนะนำให้ซื้อไว้เลย แต่ว่าถ้าไผบ่มีความจำเป็นหรือว่าเฮ็ดนาปี เอาไว้ใส่ข้าวนาปีนี่ก็ยังบ่ต้องซื้อก็ได้เนาะ เพื่อในการทางยุโรปเพิ่นมีการหยุดยิง หรือว่ามีการนำเข้ามาได้ เปิดช่องแคบเข้ามาได้ ก็สามารถที่จะ ราคาปุ๋ยก็จะลดลง และลดราคาลงเนาะครับเนาะ หรือว่าอีกวิธีหนึ่งก็คือ ถ้าหากว่ายูเรียมันแพงก็หันไปใส่อย่างอื่นพี่น้อง หันไปใส่อย่างอื่น พ่อใหญ่การแนะนำอีกอย่างหนึ่งก็คือสั่งปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การเด้อ ปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การก็เป็นยูเรียคือกันพี่น้อง ใส่แทนยูเรีย ถูกกว่าปุ๋ยยูเรียหลายเท่า ถามว่าใส่ดีบ่ มันก็ใส่ดีดีพี่น้อง บ่แม่นว่าบ่ดีเด้ ใส่ดีอยู่เด้ เดี๋ยวพ่อใหญ่การให้เบิ่งรูป นี่พี่น้อง ปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การ เอาไปใส่เครื่องพ่นได้เด้อ เอาไปใส่เครื่องพ่นได้ เป็นปุ๋ยรองพื้น เป็นปุ๋ยสูตรรองพื้นเนาะครับเนาะ ไปใส่ผลหมากรากไม้ อ้อย ปาล์ม ยางพารา หรือว่ามันสำปะหลัง อันนี้แนะนำเลย โดยเฉพาะข้าวนาปี ข้าวนาปัง สามารถเอาไปเป็นปุ๋ยรองพื้นเนาะครับเนาะ หว่านรองพื้นได้เลย แล้วก็ไถกลบ หรือว่าหว่านรองพื้น หรือว่าหว่านช่วงที่ข้าวกำลังเจริญเติบโต นี่ ปุ๋ยรองพื้น มีน้ำจังซี่นี่ โอ้ย น้ำแดงจึ่งขึ่งหมดเด้ เวลามันละลาย เวลามันซึมมา แต่ว่ามันก็ถามว่ามันก็เหมือนกับเฮาใส่ฝุ่นนั่นล่ะพี่น้อง ปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การก็คือฝุ่นนั่นล่ะ ฝุ่นนี่ก็คือ แต่ว่าของปุ๋ยขี้ไก่อัดเม็ดของพ่อใหญ่การก็ของแท้เนาะ เป็นปุ๋ยขี้ไก่อัดเม็ดพี่น้อง จากไก่ไข่ จากฟาร์มไก่เลย ของแท้ แต่ว่าก็นำมาผสมปรับปรุงไป ฆ่าเชื้อแบคทีเรียในส่วนของผสมโดโลไมต์นะครับเนาะ ป้องกันรากพืชรากเน่า นี่ สั่งมาได้เด้อ 0652719722 เบอร์โทรพ่อใหญ่การ สั่งเข้ามาได้ เพราะว่าตอนนี้ก็เกษตรกรก็เริ่มจองเข้ามาแล้วนะครับเนาะ เริ่มจองเข้ามาแล้วในส่วนของข้าวนาปี ข้าวนาปี เพราะฉะนั้นก็ไผสนใจจังใดก็โทรมาสอบถามก่อนก็ได้พี่น้อง โทรมาสอบถามก่อนก็ได้ ดีกว่าใส่ปุ๋ยยูเรีย ปุ๋ยยูเรียนี่คาดว่าจากนี้ไป นับจากนี้ไป ถ้าหากว่าบ่มีความสิ้นสุดนี่ สงครามบ่ยุติ กระสอบละ 2,500 มาแน่นอน เผลอๆ อาจจะสูงกว่านั้น แพงกว่านั้นนะครับเนาะ เพราะว่าช่องแคบพุ้นละ ที่เพิ่นปิดพุ้นละ มันมาเข้ามาบ่ได้ ปุ๋ยมาแต่ไสแต่ไสก็เข้ามาบ่ได้ ปุ๋ยในประเทศก็หมดสต็อกนะครับเนาะ ที่เพิ่นสต็อกไว้ก็ร่อยหรอ ตอนนี้ก็ปิดไปหลายแห่งแล้ว บางบริษัทก็ปิดไปหลายแห่งแล้วในการขนส่งเนี่ยนะ กระสอบหนึ่งของพ่อใหญ่การ กระสอบหนึ่งมีน้ำหนัก 50 กิโลเด้ ก็ส่ำปุ๋ยยูเรียคือกัน น้ำหนักเนาะครับเนาะ หนักเด้พี่น้อง บ่แม่นบ่หนักเด้ 50 กิโลคือกัน เพราะฉะนั้นถ้าหากว่าสนใจจังใดก็โทรมาเบอร์โทรที่ขึ้นหน้าจอนี่เนาะครับเนาะ ปุ๋ยขี้ไก่อัดเม็ด ส่งทั่วประเทศเด้อพี่น้อง ส่งทั่วราชอาณาจักร ส่งทั่วประเทศ โทรหาพ่อใหญ่การได้เด้อ ปุ๋ย ไผสนใจปุ๋ยขี้ไก่อัดเม็ด ใส่ปุ๋ยแบบอินทรีย์เฮานี่แหละพี่น้อง ใส่ปุ๋ยขี้ไก่อัดเม็ดนี่แหละ มันสบาย ราคามันก็บ่แพง อีกเรื่องหนึ่ง อีกประการหนึ่งก็คือที่พ่อใหญ่การจะแจ้งเตือนก็คือเรื่องราคาข้าวเด้อพี่น้องเด้อ ถ้าหากว่าเกิดภาวะสงครามหรือว่าเกิดภาวะข้าวยากหมากแพงนี่ ราคาข้าวนี่ก็จะขยับขึ้นเด้ ราคาข้าวก็จะแพงขึ้น แต่ว่าไผ ภายในประเทศนี่มันจะแพงขึ้น แต่ว่ามันจะสามารถส่งออกได้บ่ เพราะว่ามันมีปัญหานะครับนะ ทางยุโรปนี่เบิดสิทธิ์แล้ว ทางยุโรปนี่เบิดสิทธิ์แล้ว มันเกิดภาวะแบบนี้เนาะครับเนาะ ก็อย่างที่รับรู้รับทราบกัน พี่น้องเกษตรกรนี่พยายามติดตามข่าวโซเชียลไว้เด้อ และในส่วนหนึ่งก็คือให้ฟังหูไว้หูแหน่ บางเทื่อบางทีมันก็เป็นเฟกนิวส์ บางเทื่อบางทีมันก็เป็นข่าวปลอม เพราะฉะนั้นก็พยายามติดตามดีๆ แต่ว่าในส่วนของพี่น้องเกษตรกรชาวนาเฮานี่ก็ติดตามพ่อใหญ่การไว้นำนะครับเนาะ หากมีข่าวด่วน ข่าวเร็ว หรือว่าแจ้งเตือนพี่น้องเกษตรกรนี่ พ่อใหญ่การก็จะได้นำลงมาให้เบิ่งว่ามันจะเป็นจั่งใด ตอนนี้ก็คือเรื่องปุ๋ยเนาะ ที่บ้านเฮานี่ที่ขยับพุ่งขึ้นไปแล้วก็คือน้ำมัน น้ำมันนี่เพิ่นปิดพุ้นน่ะ ไอ้ช่องแคบฮอร์มุซพุ้น เพิ่นข่าวเพิ่นปิดมื้อนี้ น้ำมันบ้านเฮานี่แพงขึ้นปุ๊บเลย เห็นบ่ ปั๊มหอยนี่แพงขึ้นมา 4 บาทปลาย 4 บาท 50 ประกาศออกมาแล้ว น้ำมันก็ยังมีอยู่ในประเทศไทย แต่ว่าปั๊มเขียวขึ้นราคาก่อนหมู่ แล้วคาดว่าจะขึ้นไปเรื่อยๆ เด้ เกือบ 5 บาทต่อลิตรเด้พี่น้อง น้ำมันเนี่ย เห็นบ่ ทุกปั๊มเลย ตอนนี้รถเรียงแถวเข้าไปซื้อน้ำมันกันบัดนี้ ทางรัฐบาลก็บอกว่าเป็นกลไกของตลาดว่าซั่น แต่ที่จริงมามันบ่น่า พ่อใหญ่การว่ามันจะเป็นการฉวยโอกาสมากกว่าบ่ เพราะว่าเพิ่งจะประกาศปิดช่องแคบฮอร์มุซ แต่ว่าน้ำมันในประเทศไทยนี่ขยับขึ้นสูงขึ้นแล้วน่ะแน่ มันเป็นไปได้จั่งใด มันเป็นการฉวยโอกาสของพ่อค้าบ่ ฝากรัฐบาลเบิ่งแยงนำเนาะครับเนาะ ฝากรัฐบาลเบิ่งแยงนำแน่ มันประชาชนฐานรากหญ้านี่ครับ ลำบากอยู่แล้วก็แฮ่งลำบากไปใหญ่พี่น้อง โดยเฉพาะพี่น้องเกษตรกรชาวนาเฮานี่ เป็นเวรเป็นกรรมตึมเข้าไปอีกบัดนี้ โอ้ย หนักเด้อบัดนี้ ถ้าปุ๋ยแพงขึ้นมาเนี่ยหนักเลย เปลี่ยนแปลงเอาเด้อพี่น้องเด้อ ถ้าหากว่ามีความจำเป็นต้องใช้ปุ๋ยก็เปลี่ยนแปลงปุ๋ยอย่างอื่นเอา มันมีหลายตัวอยู่ทดแทนได้นะครับนะ ถึงแม้ว่ามันจะบ่รุนแรงหรือว่ามันจะบ่ค่อยเจริญเติบโต หรือว่าความคุณภาพมันอาจจะบ่เท่ายูเรีย แต่ว่ามันก็ราคามันก็ถูกกว่าอยู่ ราคามันก็ถูกกว่าอยู่ เฮาก็ใส่หลายๆ เอาก็ได้นะครับเนาะ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ